সাইকেল লাগান। ওই, ওই, ওই। বেবাটের ঘরে বেবাট। তোরও ভাবি, তোর বাপরও ভাবি, নানি? সমস্যা নাই ভাবি, ই তো আরো বালা। লয় বাটি লইলে যে কুনু সময় ডং ডাং করা যাইবো। বাপে না গুতে, চুঙ্গা বড়ি মুতে। এ বাতিয়ারার ফুয়া, লাত মারি নু জ্বালা ছুটাইলিমু। আচ্ছা ভাবি, জ্বালা ছুটাইবায় নে বাদে। তুমারে কিন্তু দেখতে কিন্তু মাশাআল্লাহ, দিন দিন খালি সুন্দর অইরায়। অইলে শরীফে কিতার লাগি তুমায় লইয়া খালি দিন দিন খালি খিজালতি করে? ওই, ওই, ইখান কিন্তু হাছা কথা কইছে। শরীফে তুমার কিন্তু বদনাম গায়। হে আমার বদনাম করতো কিতা? তার আমি ক্ষতি করছি কিতা? ক্ষতি কিতা করছো ভাবি, ইখান জানি না, কিন্তু পরবর্তীতে কিন্তু তুমারে বউত বড় বিপদর মাঝে ফালাই দিবো। হে আমার বিপদো ফালাই দিবো। তারে উষ্টাইতে উষ্টাইতে ফাইলই কি অবস্থা করমু আমি। বড় বড় মাত মাততায় আরো, একটা দিন দেখলাম না কেউরে মারতে। তুই দেখবে কিলা, তোর বয়স অইছে পুটি মাছের, বুঝছস নি? যৌবন কালো থাকতে বেটাইন্তরে ফিটাইতে ফিটাইতে সিলেট শহর করছি সারা। ও ভাবি, তে বুঝতাম পারলাম শরীফর কথাও ঠিক। শরীফে কইছে তুমি যৌবন কালো সুন্দর আছলায়, তে তখন তুমি সুন্দর নায়। কে কইছে আমি সুন্দর নায়? সিলেট শহর অখন যে বেটাইন আমার লাগি পাগল আছে, ইতা আমি টাইমও দেই না। কছ শরীফে কিতা কইছে? কিতা কইছে হুনতায় নি? শরীফে কইছে তুমার গঠন বাদ, তুমার টুর দুখান বেলাইন বেলাইন, তুমি তেরা, এর বাদে তুমার গলায় একটা ফাটা বাসন লাগান, কোমর এখান অত মুটা তুমার। কথা কইছে শরীফে? কইছে শরীফে। শরীফরে ফাইলই অবস্থা তার কিতা অবস্থা করি। উষ্টাইতে উষ্টাইতে গাঁও ছাড়া না করি, আমার নাম সিতাই না। আচ্ছা, দেখমু নে। সিতাই চলি গেছে, I. I দিছি সিতাই রে বা। সিতাই চলি গেছে, I, I. পাগল বানাইয়া দিছি শরীফরে। এক যে ছিল সোনার কন্যা, মেঠো বরন কেশ, ভাটি অঞ্চলে ছিল সেই কন্যার দেশ। আহারে কি পড়ল কন্যার ছায়া, হাত খালি গলা খালি, কন্যার নাকে নাক ফুল। বাবা, কি সুন্দর গান দেখি, এই দিন মুডও তো বালা। আর একটা কথা কও চাইন, অত লেট অইয়া কেন লাগি আইলা? সরি জান, আর লেট অইতো না, বুঝছো নি? এখন দরকারি মাতো আও। স্বপ্ন তো দেখিয়ার, কিন্তু আমরার স্বপ্ন পূরণ অইবো নি? ইনশাল্লাহ, আমরার স্বপ্ন পূরণ অইবো। আমরা এক অইমু, আমরারে কেউ আলাদা করতা পারতো না। এই বিশ্বাসটুকু রাখিও। ওই, ওই, যে সুন্দর তো কইলায় তুমি। তুমি আমার লাখান বেকার থাকবায়, আর স্বপ্ন দেখবায়, আর আমরার স্বপ্ন পূরণ অইযিবো, নায় নি? আচ্ছা, কও চাই, চাকরির লাগি কত চেষ্টা করলাম, তুমি নিজেও জানো, কুনু না কুনু কারণে, বুঝছো নি, আমার চাকরিটা অর না। এখন আমার কিতা ইটা দোষ নি? ওকে, তুমার রুজ রুজ না নি একটা অজুহাত আমার আর ভাল লাগে না, বুঝছো নি? তুমি একটা না একটা সমস্যা দেখাও, চেষ্টা করলে কিন্তু পাওয়া যাবে। আরে ভাই, চেষ্টা তো। ঠেনাই দিবা। ই দেখি নয়া, তুমার আগর জন কই? নয়া মানে? আর আগর জন কিতা? হি? কিতা বাজাস নু ভাই? আমার আগর আর পরর কিতা প্রেমিকা আমি বুঝলাম না। আমি তো বালা পাইলে দুনুকরে বালা পাই। নিরাই থাকো, নিরাই থাকো। কিন্তু কিচ্ছু আছে, তারা কিতা মিছা মাত মাতবো নি? হি? তুমার কিতা আছিল? কও, ওটা তা খুলিয়া কও আমারে। বিশ্বাস করো, আমার কিচ্ছু আছিল না, ইটা বেইমানি মাত মাতে। লগে কুনু চক্কর আছিল, নায় নি? তান যে আগর প্রেমিকা আছিল, ইগে দেখতাম প্রত্যেক দিন ঠেনাই ভাইর লগে ঝগড়া করের। ঠেনাই ভাই, অসুবিধা নাই, হিগুর তো নেই, ইগু কিন্তু খুব সুন্দর, তুমি চালাইয়া যাও। ইটা কিতা কও বাজাস তুমি আবুল তাবুল মাত? অসুবিধা নাই রে বা ঠেনাই ভাই, সত্য জিনিস কুনুদিন গোপন রাখা যায় না। তাইন হয়তো আইজ জানরা না, 2 মাস পরে তাইন জানবা। অসুবিধা নাই, তুমি হেন তো নেই সুন্দর, তুমি চালাইয়া যাও, আমরা যাই আর কি। এই, কিতা কয়? কিতা কয়? বিশ্বাস করো, তোর যেবলা আগে আছিল, তে আমারে কইলে না কেনে? হেই, কইলে না কেনে, বেইমান? তুমি অতদিন ধরি তুমার লগে আমার সম্পর্ক, তুমি আমারে চিনো না। সোনা মাই, তারা কিতা মিছা মাতছে নি? আর তুই কিতা? তারার মাতে মাতে কল্লা তুলা দিল দিছস না নি, হে? তুই কিতা মাতছিস নি? মাততাম কিতা, ইনো মিছা, এ বেইমান, আমার লগে আমি কিতা মাততাম? আর চাউন করবে না। আর আমার লগে না নি যোগাযোগ রাখবার কুনু চেষ্টা করবে চাইস। অত বড় যে বেইমানি করবে আর আমারে ধোকা দিবে, আমি কুনুদিন ভাবছিলাম না। ইতারে তুমি চিনো না, ইতা অইলো বিশ্ব বেইমান। ইতা যারে যেন পায়, বুঝছো নি, কেউরে বালা কিছু দেখলে ইতা মাইর লাগাই দেয়। দেখো, তুমার আমার মাঝে, খারাক্কার মাঝে একটা মাইর সৃষ্টি করি দিয়া গেছে। এই, তুই যে হাছা মাতরা না নি, আমার বুঝ অই গেছে। চাইস আমার লগে যোগাযোগ করার চেষ্টা করবে। অউ যাইরাম, আর পরে দি ডাকবেও না, কলও দিবে না, আমার বাড়ির সাইডে যাইবে না, না করলাম। বুঝার তুমি চেষ্টা করো, এই, কিতা বুঝতাম? আসলে রুবি, তুমি বুঝলায় না আমারে, বুঝছো নি? ওতা বেইমান অলর কথায়, বুঝছো নি? তুমি নিজে মনো করলা সবটাই সত্য, কিন্তু একদিন বুঝবায়, আর বুঝবায় হলে বুঝবায়, অনেক কষ্ট পাইবায়। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। সুখ বসন্ত সুখের কালে শান্তি তো দিলায় না রে বন্ধু, আইলায় না রে, ও বন্ধু, আইলায় না রে। আইলায় না। আইলায় না রে বন্ধু। করলায় রে দিওয়ানা, আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। সুখ বসন্ত সুখের কালে, সুখ বসন্ত সুখের কালে, শান্তি তো দিলায় না রে বন্ধু, আইলায় না রে, ও বন্ধু, আইলায় না রে। বন্ধু, গান বন্ধ কর। টেনাইরে কি মাইর লাগাইয়া দিয়াইছি, অখন মনে অয় টেনাইয়ে আটের আর কান্দের। তুই আর এক কাম কর যা, তার চকুর পানি গিয়া তুই মুছিয়া দে। যেমন বাটে কইরে ওটা বুঝা যার তার প্রেম ভাঙছে আর তোর কইলজা ফাটি গেছে। আমার দুঃখ লাগতো কেনে? তোর মাতে বুঝা যার রে বাবা, ইগুর প্রেম ভাঙছে আর তোর কইলজা ফাটি গেছে। না, না, আমার ইলা ফাটা ফাটছে না, বুঝছো তুই? তোর মাতে নু বুঝা যায়। ধুর। ও মাই গো, ও বেদনা, বেদনা রে। ও। ওটা তো কিতা অইছে বে? বেদনা ধরি দিছে রে। ও উনু বালা আছে, কি বেদনা ওটা তোর? ইয়া, ইয়া। পারি না। ও মাই। ইয়া, ইয়া, ইয়া। মাই গো। ওই কিতা কানো বেদনা করে বে, কানো বে? বেদনা বে। ইয়াল্লা, ইয়াল্লা, কিতা করছ বে? ও বেটা সুজন, এক কাম কর, তুই আমারে ধর রে বা, আস্তে আস্তে উঠ, তোরে আমি বাড়ি যাই লইয়া আয়। আমি মনে অয় শেষ রে, আমার আজরাইল আইছে না, আমি আর বাঁচতাম না রে। তুই যা, বাদে আইমু নে আমি। যা বে, তুই যা। আমার মোবাইলর টেকা দিবা করছিলাম রে, আমার টেকা অনো পড়ি গেছে। তোরে কইলাম বেটা, আমি আইতে আমার লগে, আমি না তোরে এই মুখিয়া। ভাই, আমি অনো মোবাইল বার করছিলাম, মনে অয় আমার 1000 টেকা এখান পড়ছিল। দূর হইয়া, তুমি আর আমার লইয়া আইছো নি, আমার এগু মরি যার বেদনা তো গিয়া তুমি আইছো তোমার 1000 টেকা লইয়া। ভাই, একটু উঠো চাইন। ও ভাই গো, এই ও বেদনা, ও তুমি তো মিয়া বড় বাদ মানুষ মিয়া। তোমার মানে কিন্তু দয়া মায়া নাই। আর বেটা মরি যার বেদনা, তুমি আইছো তোমার টেকা 1000 লাগি। যাও মিয়া। তুমি এটা পাগল মিয়া। কই তো না পাগল ছাগল, আর বেটা মরি যার বেদনা, তাই টেকা 1000 লাগি। অ্যাক্টিং করার মানে অইলো গি, তুই যাইবে গি আর ওই 1000 টেকার মালিক আমি অইগেলাম নে। ই কিতা কস বেটা? দুইওগি একলগে সব সময় চলাফিরা করি, একলগে চা খাই, একলগে আগামুতা করি, একলগে হকলতা করি, আর তুই 1000 টেকা কিলা একলা মারি দিবে চিন্তা করলে? পারলাম না, গতিকে তুই টেকা দেখাইলাম, বুঝছো? আয়, আয়, উঠ, আয়, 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 আয়। ওরে, তুই বাট নিতে পারে। এই, শালা, তোর বাউনো বাসাই। তোর লগে দরকার আছে। ওগো চাচি, একটু সুন্দর করি মাতো, ইলা মাতরায় কেনে? আইছইন কৃষ্ণ, তানরে কৃষ্ণ লীলা হুনাইতাম। এই ফুয়া, তুই আমার নামে কিতা কইছস কইলা? আমি কিতা কইলাম? আমি কুনু দুষ করি চাচি, আমারে কও। বাবা, বাবা, যে বালা মানুষ আছ রে, আস্তা গাঁও যে আটি আটি আমার বদলাম গাছ, অখন কিতা কইতে কিতা শরম করে নি? চাচি রে গো, আন্তাজে মাতিও না, আমার মাথা আন্তা গরম করিও না। আমার মাথা যদি গরম অয়, একটা বাবারে তোরা হাফ মাথা করি দিবি। আমার নাম সিতাই। কিতা লো সিতাই? ই আমার ভাতিজার লগে লাগালাগি করস কিতা লাগি? আস্তা গাঁও গাইয়া আমার বদলাম গাইয়া ফিরে। কওছাইন তারে আমি করতাম কিতা? কিতা রে ভাতিজা, কিতা সমস্যা? সিতাইর বদনাম গাইয়া গাইয়া আটস কিতা লাগি? আল্লার নি কসম রে বা চাচা, বেটির বদনাম গাইতাম কিতা বা? বেটির বালা মন্দ আমি কিচ্ছু মাতি না বা। এই ফুয়া, মিছা মাতিস না। তোর বাপরে আমি চিনি না নি? তোর বাপ অইছে এক বেইমান, তুই এক বেইমান। ও সিতাই, তুই চিল্লাচিল্লি করিস না। তে যে বদনাম গায়, তুই ইখান পাইলে কই থাকি? আর কে কইতো বা? কালা বেটা সুজনে কইছে। ওহো, অউ দুইও বেইমানর কথা তুইও গালাগালি কররে নি? ইতা অবায় ফেছাইন, হবায় ফেছাইন, ইতা অইলা গি বিশ্ব বেইমান। ও কিতা কও? অউ দুইওগু কিতা মাইর লাগাইয়া দিলাইছে নি আমারে? ওই গো চাচি, তুমারে আমারে দিয়া ইতা মাইর লাগাইছইন, ইতা অইছইন বিশ্ব বেইমান। আচ্ছা রে বাবা, কুন্তা মনো করিস না, এমনেও চাচির মাথা গরম, ইতা যে বদলাম গাইছে না নি আমার নামে, মাথা এমনেও আমার হাঁটতে লইয়া বইতাছে। আচ্ছা, মনো কুন্তা করিস না। ও দা ভাতিজা, আমি এমনেও শিরা, সিতাইর মাথা গরম, বুঝছস নি? ইতা কিচ্ছু মনো করিস না। ও আচ্ছা, আচ্ছা, আল্লায় বাঁচাইছইন রে বা। তুমি যদি না আইতা সময় মতন, তে বেটি আমারে পিটি ফালাইলো নে। ওই রে বাবা, অখন হাছাউ কইরে। আচ্ছা যা, অখন পিটা খাইছত না তো, কুনু সমস্যা নাই। যাগি, যাগি, আচ্ছা, যা, যাগি। আচ্ছা, আচ্ছা রে বাবা, যা, যা। কিতা রে কও তো? যাইরে রে, যাইরে রে, আল্লাহ, আল্লাহ, জুয়ান থাকতে বেটা তারে ইলা গিরি। কিতা বা, কিতা অইছে? তুই জানোস না নি রে ভাই, জানোস না নি রে? অত বড় ঘটনা ঘটছে, তুই জানোস না নি রে ভাই রে? কান্দিস না রে ভাই, কান্দিস না। আল্লায় নিছইন কি, কিতা করবে? তুই তো কইরে রে ভাই, কান্দিতাম না রে। বেটা যদিও আমার নিজর চাচা না অয়, তাহলে আমার নিজর চাচার লাখান বেটায় মায়া করতো রে ভাই রে। অখন বেটা মরছে নি, আমার কইলজা ফাটি গেছে রে ভাই রে। কিতা অইছে বা? কে মারা গেছইন? ও ভাই রে, তুই এবো জানোস না নি রে? তোর সুনাই মামা নু মারা গেছইন রে। ও কিতা কইলায়? কালকে মামারে নু বালা হাপ্তা থইয়া গেলাম। এ কিতা কস বেটা? মরণ কিতা কইয়া আয় নি? ঠিকউ কইছস রে ভাই, আমি যাইগি রে বাবা। আরে ভাই, যা রে ভাই, বেটা বড় বালা মানুষ আছলা রে ভাই রে, খুব বালা মানুষ আছলা। খুব বালা মানুষ আছলা রে ভাই রে, খুব বালা মানুষ। বেটা গেছে নি? ওই, গেছে গি বেটা। অউ যে না সুনাই বেটা মরি গেছে কই আরেক বেটারে ফাটাইলে। অখন যদি সুনাইয়ে পায় গল্লা দিবো বে। না রে বেটা, সুনাইয়ে আমরারে কই যাইতো, কইয়া তো ইগুরে দিছি এখান লাগাইয়া। আয়, আয়। ও বেটি মাই, বাবা বাজারো যাইমু, তোর কিচ্ছু লাগলে কইয়া দে। ইয়া আল্লাহ রে বাবা, না করলাম আমি এক গরমর মাঝে, রইদর মাঝে তুমি যাইতায় না বাজারো, তার বাদেও বাজারো যাইবার লাগি পাগল অই গেলে একলাই হোসেন। আমার কিচ্ছু লাগতো তো নায়। ও যাইমু আর আইমু রে গো। আব্বা, এ তো পাগল অইছে কর লাগি যাইবার লাগি। আর যারা আইতে রে বাবা, তাড়াতাড়ি আইও। ও মা রে মা, তুমি কিলা মারা গেলায় রে মা? রাস্তাত আইতে হুনছি রে বাবা, তুমি কিলা মারা গেলায় রে ও ভাই, ইতা কিতা মাতো? আব্বা খালি মারা যাইতা, দেখো না নি। না রে বইন, তুই চিন্তা করিস না, মামায় তোরে এতিম বানাইয়া গেলা, ওরে কিতা অইলো? আমরা তো ভাই আছি। এই বেটা, ইতা কিতা মাতস? আমি অখনো জিতা আছি, ওই দেখ তোর সামনে খাড়া। ওই, ওই, অনু তো মামা বাঁচিয়া আছইন, ইতা কইলে কেনে মামা মারা গেছইন? আচ্ছা, আচ্ছা, বউ, বউ। তুমারে কে কইছে আব্বা মারা গেছইন, হে? ও তো খালা ওটা জাসনু আর সুজনে। চিন্তা করো, দেখছো নি আব্বা? ইতা বেইমানি করতে করতে, শয়তানি করতে করতে, তখন তুমার নামে ইটা কয় তুমি বুলে মরি গেছো। ইতা কামাই বেশি বাড়ি গেছইন। ইতা বেইমানি করতে করতে বেইমানি সীমাত গেছইন গিয়া কইবারে। বুঝছো নি? আমি যাই, বাজার থাকি আই। তাড়াতাড়ি আইও তুমি। আচ্ছা, কও চাই, হে? তুমার কিতা জ্ঞান বুদ্ধি নাই নি? তুমি জিতা মানুষরে আইয়া কও মরি গেছইন। আচ্ছা গো বইন, ইতা কইছইন মারা গেছইন না, ই সময় আমার হুশ বুদ্ধি গেছে গি গো বইন। গেছে গি, আব্বারে সামনে পাইয়া ইটা করা, দইরা করা, তুমি মরি গেছো বুলে। ইতা কিতা, হে? ও কে বা, সুনাই ভাই নি? কিতা লো সিতাই, তোর চকুত টাটা পড়ছে নি? জ্যান্ত মানুষ তোর চকুর সামনে খাড়া, আবার কইরে সুনাই ভাই নি? রাগ করিও না রে বাবাই, দেখলাম দেখিয়া ডাক দিছি, দুষ করলাম না কিতা? হরি যা, নাইলে মারমু উষ্টা, পুরানা কথা এখানো ভুলছি না। ভাইরে বা, অতীতে কত ঘটনা ঘটিয়া যায়, ইতা মনো রাখা যায় না। হেদিন দেখলাম তুমার মাথাত যে ঠান্ডা, আজকে অত গরম কিতার লাগি? হেদিনকু আমার বাতিজার লাগি কিচ্ছু মাতছি না, তোরে দেখলেউ আমার সেন্টিমিটার গরম অই যায়। হুরুবালার খাইছলত গেল না, খালি কথায় কথায় রাগ করো, এর লাগি তুমার লগ ছাড়িয়া গেছি গিয়া। চকুর সামনে থাকি হরি যা গো মাইলে নৌরি, আমি এক বাড়িয়ে মাথা ফাটাইলিমু। আমি তুমার আতো মরতে রাজি, তুমি মারো আমারে। তোরে মারিয়া সুনাই বিপদি অইতা চাইরা না, তুই তোর রাস্তা গন। ও বা, অত যে লাম্বা লাম্বা মাত মাতরায়, তুমি তো আমার আতো ধরা আছো। এই, এই, কিতা মাতরে টের পাইরে না নি? আমি তোর গেছে কিতা ধরাত? কেনে, হুরুবালা যে তুমি দামান, আমি কইন্যা, কত লুকালুকি খেলাইছি। ইতা ভুলি গেলায় নি? আস্তা গাঁওর মাইনষরে কইয়া কইয়া বেড়াইমু। দূর, দূর, দূর বেবাট। হুরু থাকতে কত কততা করছইন। তখন তুই আস্তা গাঁও কইয়া বেড়াইতে। কইস, আমার কুন্তা অইতো নায়। হায় বা সুনাই ভাই, পুরা গেল তুমার তেজ গেল না। মামার গায়ে খেয়াল রাখিও, মামার এখন বয়স অইছে। আল্লাহ, আর কইও না রে বাবাই। আব্বায় দেখো না, ওষুধ খাইতা চাইন না। ওষুধর লাগি তখন তুমার টান টেকা দেই না নি বাড়ি। খেট খেটি খালি করবা, ওষুধ লাগিয়া নাই, ওষুধ খাইতা নায়, তান ভালা অই গেছইন। লাগি দেখো না, তুমার পিছে পিছে আইছি, রাস্তা থাকিয়া তুমি কিছু ওষুধ আইন আব্বার লাগি। ওষুধ খাইতা চাইন না একবারে। এর মাঝে কতদিন বাদে বাদে ঘন ঘন অখন বেমার পড়ি যায়। আচ্ছা, টেকা লাগতো নায়, তুমি টেকা লইয়া বাড়িত যাওগি, আমি মামার ঔষধ আনমু। না ভাইসাব, নউক্কা গি, আর মনো কইরা না নি, আব্বার লাগি ওষুধটা লইয়া আইও। টেকা দিয়া আমারে শরম দিরায়, মামার প্রতি আমার দায়িত্ব আছে নায়। আচ্ছা, তুমি যাওগি, বিকালে আমি ওষুধ লইয়া আইমু। আচ্ছা ভাইসাব, আমি যাইগি। আব্বায় আবার তুকাইবা, আর তুমি তাড়াতাড়ি ওষুধটা লইয়া আইও। যাই। কাম করছো, ভিডিও করছো। ও ভিডিও আজকে কামো লাগবো, যে সময় নেটে নাই রে দেখাইমু। বুলে, "ও দেখ তো রুবিয়ে কিতা করের, তো উস্তো বাঁশ কিলা হামায়, আই কেলা বাঁশ।" আয় বন্ধু, চল যাই কি। চল। ও, ভাই, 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 রইস, রইস, ভাই। ভাই, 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 ভাই। এই, দুইও বেইমান উবা চাই। তুমারে তো আমরাও তুকাইয়ার, কত পাইছি ভালা অইছে। আমিও তো তুমরারে তুকাইরাম। আমরারে তুকাও কেনে, ইখান বাদে হুনমু। আগে তুমার খান হুনো, তুমার জীবন লইয়া জিনুকে যে গেম খেলা খেলের, ইখান কইতায় পারবায় নি? আমার জীবন লইয়া জিনুকে গেম খেলার? কিতা কইতা চাইরায় দুইও বাটপারে, একটু খুলিয়া কও চাইন আমারে। আগে তুমার খান কও, বাদে আমরার খান কইমু নে। না, না, তুমরা আগে কও দুইও বেইমানে, জিনুকে আমার লগে কিতা বেইমানি করছে। না, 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 আমরা অত আরুয়া না, তো আমরা আগে, আমার খান আগে কইতাম, তুমি তুমার খান কও, বাদে আমরা কইমু তুমার খান, তুমার খান অইলো কি জটিল বিষয়। আমার জটিল বিষয় না কিতা বিষয়, ইখান বুঝমু নে আমি পরে, আগে তুমরার খান আগে কও, আমারে খুলিয়া কও। ও যাস না, ও তুড়া তাড়া করে দে, দেখাইলা, দেখাইলা। কিতা কস বন্ধু, দেখাইতাম নি? তে আর দেখিলা রবো, তুমারে থইয়া কিলা রঙ্গলীলা চলের, অউ দেখো। দেখো, দেখো। এ কিতা দেখাইলে, ইটা ঘটনা হাছা নি? হাছা না তে মিছা নি? আমরা দুইওগে চাইরো চউখে দেখিয়া আইছি, তারার তো গভীর প্রেম চলে, অইলে মাঝখানো তুমি শেষ। ও কিতা কস? আমি জিনুকরে অত বালা পাই, আর ও জিনুকে তো ইখান করার কথা নায় রে। আলু পটল তরকারি, ভিডিওটা করা দেখলাম খুব দরকারি। অখন ভিডিও করিয়া লইয়া আইছি, এর বাদেও যদি বিশ্বাস করে না, আমরা কুন্তা করার নাই। না, বিশ্বাস করছি, তার বাদেও। ওই, এ যদি বিশ্বাস করে না, তে ইনো উবাই কিতা? চল, আমরা যাইগি। যা চলো, যা চলো। না, ভিডিও তো করিয়া লইয়া আইছি, তো ঘটনা মিছা কথা। কিতার লাগি? এই, আমি ইতা কিতা দেখিয়া আইলাম তুমার? এদিনকু তো আমারে বিনা দোষে বড় বড় কথাবার্তা কইয়া গেলায়গি। এখন তো দেখা যায় তুমি বড় বেইমান। কিতা বেইমান? হে? এ আবার আপতা ইয়া কিচ্ছু না মাইতে উছলি গেলায় কেনে? বুঝলাম না, কিতা অইছে? ইতা দেখিয়া আইলাম কিতা? তুমার মনর মাঝে যদি অততা আছিল, তাইলে আমারে পিছে পিছে কেনে আটাইলায়? আশ্চর্য, বুঝলাম না, কিতা দেখিয়া আইলায় তুমি? আর আমি কিতা করছি? এমন লাখান মাতরায় আইয়া। দেখিয়া আইছি তুমার রঙ্গলীলা ভিডিও। রঙ্গলীলা ভিডিও, ইটা আবার কিতা? কিতা? আইয়া মাতো, আইয়া চিল্লাও। ইটা আবার কিতা নানি? সুমনর লগে তুমার কিতা? বাবা রে বাবা, যে সুন্দর বইয়া মে আশা আশি অতা অতা, কত কিছু আরো। আরো কওয়া লাগবো নি বাঙ্গিয়া? সুমন আমার কে তুমি জানো নি? কে তুমার? জানো নি কে? সুমন অইলা আমার আপন ফুফুর ঘরর ভাই। আর সুমনর টাইন দিছলাম আমি, আব্বার ওষুধ আনতো টেকা দিছলাম। তে তুমি ভিডিও কই থাকি দেখলায়? কেনে? আমি তো ভিডিওত স্পষ্ট দেখলাম, তুমি তার লগে বইয়া কত ইখান বুঝো না কেনে? সুমন আমার আপন ফুফুর ঘরর ভাই, তার লগে মাতমু না, তে কার লগে মাততাম? আমি কিতা বাড়া কেউর লগে মাতছিলাম নি, বেটাইন্তর লগে মাতছিলাম নি? না জানিয়া এমন লাখান আইয়া মাতবায় চাইও, বুঝছো? এরে হুনো, ফুফুর ঘরর ভাই অইতো পারে, অতার লাগি এত ঘনিষ্ঠতা নি? হ্যাঁ? ঘনিষ্ঠ? তুমি ঘনিষ্ঠর দেখছো কিতা? আর ভিডিও যে কইরায়, ভিডিও তুমি দেখছো কুনানো? আর দেখাইছে কে? আর কি লাম্পা লাম্পা মাত মাতরায়? তুমি যা কিচ্ছু না জানিয়া না বুঝিয়া নানি, এমন লাখান মাত কিন্তু তুমার অর না। বেশি মাতিও না, বাড়াবাড়ি কইরো না তুমি। আচ্ছা, কও চাইন, তুমার ফুফুর ঘরর ভাইর লগে রাস্তার মুখো তুমি আশা আশি করিয়া গফ করছো না? মনে হয় তুমারে আমি বুঝাইতাম পারতাম না। তুমারে তো আগেই আমি কইলাম, রাস্তার মুখো আইয়া তারে টেকা দিছি আব্বার ওষুধর লাগি, তার বাদে বারবার এক কথাই মাতরায়, আর কিন্তু আমার সহ্য অর না। তুমার যদি অত সমস্যা অয়, তুমি আমার লগে সম্পর্ক বাদ দিলাও, আইজ থাকি ব্রেকআপ করো, ওকে? তুমি তুমার মতন থাকো, আমি আমার মতন, আমারে থাকতে দেও। ওহো, তে অইলে তো অউ দুইওটায় আমরার মাঝে ফাটল ধরাইছে না নি? কোন দুগ্গে আমরার মাঝে ঝামেলা লাগাইছে? হ্যাঁ? আয় রে, চিনছো না নি? অউ তো সুজন আর জাসনু। আর মানুষ পাইছো না কওয়ার মতন, নায় নি? হে অইলা আস্তা গ্রামর মাঝে অউ দুগু অইলা এক নম্বর বেইমান, বুঝছো? আর তুমি তারার কথা লইয়া হনো আইছো আমার লগে মাইর করতায়। অউ দেখলা না নি, আগে একবার আমরার অলাখান একটা ফেসাল লাগাইয়া দিছিল দিয়া কত বেজাল লাগাইছিল। তুমি পরর কথা হুনো কর লাগি? আচ্ছা, বাদ দেও, ইতা বাদ দেও, ইতা বাদ দেও, হুনো। বাপরে লইয়া মিছা মাতরে নি? না রে গো, আমি মিছা মাততাম না রে গো চাচি, আমার কথা কান্তা বিশ্বাস করো রে গো চাচি রে গো। যাগি, বাপরে লইয়া মিছা মাতস, যাগি, যাগি, খারাপ এই বেইমান তুই। যা, ওরে যা। আল্লাহ, ইয়া আল্লাহ, এই কোন বিপদো পড়লাম রে, আমার কথা কান্তা বিশ্বাস করে না। ইয়া আল্লাহ। সুজন রে ভাই, সুজন রে ভাই, আমার সবতা শেষ, আমার সবতা শেষ। কিতা অইছে বে, খুলিয়া ক, না কইলে বুঝতাম কিলা? আর কইরে রে ভাই, আমার বাপ দুনিয়াত নাই রে ভাই, আমার বাপ দুনিয়াত নাই রে। আর যে যার লগে মজাক কর, আমার লগে কররে নি, আমি নু 24 ঘন্টা তোর লগে চলি বে। ও ভাই, ভাই রে, বিশ্বাস কর, আমি হাছাউ কইয়ার রে ভাই, আমার আব্বা মারা গেছইন রে। ইতা বাদ দে রে বা, বাপরে লইয়া ইতা করা বালা নায়। দেখি আর কুনু আনো গেলে কুনু করি উল্লু বানাইতাম পারি নি। তুই হাছা কথা এটা বিশ্বাস কর রে ভাই রে, আমি হাছা কথা কইছি রে ভাই, আমি মিছা মাতছি না রে ভাই রে। ওই, ওই, তোর মনে হয় মাথাত বিষ ধরি দিছে, তোর কথা কিলা বিশ্বাস কর, ধুর, ধুর, ধুর। কি কিতা বে? আমি অত হাছা কথা কই, কুনুগিয়ে বিশ্বাস করতা আমার কথা কান্তা করইন না রে। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। ওয়ালাইকুম সালাম। কিতা বা, কিছু কইতায় নি? কিতা বা, কিতা কইতায়, কও চাই। মুয়াজ্জিন সাব, আপনে তাড়াতাড়ি মাইকে এলান দেউক্কা, আমার আব্বা নু মারা গেছইন। তামশা করার আর জিনিস পাইরায় না। অখন তুমার নিজর বাপরে লইয়াও তামশা লাগাইছো। মুয়াজ্জিন সাব, আমি হাছাউ কইরাম, আমি মিছা মাতরাম না মুয়াজ্জিন সাব। যাও বা যাও, আমি নমাজ পড়তাম। ও মুয়াজ্জিন সাব, আমি মিছা মাতরাম না মুয়াজ্জিন সাব। আল্লাহ, অখন আমি কিতা করতাম? আমি কেউরে বিশ্বাস করিতাম পারি না। আল্লাহ। আব্বা, তুমি আমারে কইয়া গেলায়। এ জসনু, এই আমার কথা হুন, তোর মনর অবস্থা বুঝিয়ার, কিন্তু মরা সামনে রাখিয়া কিচ্ছু কওয়া ঠিক নায়, কিন্তু তার বাদেও তোরে দুইটা কথা কইতে অয়, না কইয়া পারিয়ার না। লাশ উঠানো রাখিয়া মাইনষর ঘরে ঘরে দুয়ারে দুয়ারে গেছত, গিয়া কইছত আমার বাপ মারা গেছইন। তোর আইজকে সত্যি কথাটাও বিশ্বাস করছে না কেউ। কারণ তুই মাইনষরে বেইমানি করতে করতে মাইনষরে জ্বালাইলিছত, এর কারণে আইজকে সত্য কথাটাও মাইনষে বিশ্বাস করছে না। ঠিকউ কইছইন চাচা, আইজকের ই পরিস্থিতির লাগি আমি নিজেউ দায়ী। আমিও মনো করছি তুমি তামশা কররায়। দেখছো নি তুমি মিছা মাততে মাততে কুন পর্যায়ে গিয়া পৌঁছিছো? আইজ তুমারে কেউ বিশ্বাস করের না। আপনারা ঠিকউ কইছইন, আমি একটা খাঁটি বেইমান। আমি বেইমানি করতে করতে মানষরে বিরক্ত করিলিছি, যার কারণে মানষর আইজ আমার প্রতি বিশ্বাস উঠি গেছে। আল্লার ওয়াস্তে আপনারা আমারে আইজকে মাফ করি দেউক্কা। আমি আর মিছা মাতিয়া মানষরে হয়রানি করতাম নায়। আমি আমার বাপর লাশ সামনে রাখি আইজকে কথা দিলাম, আমি আর মানষরে হয়রানি করতাম না মিছা মাত মাতিয়া। তুই তোর ভুল বুঝতে পারছস, ওটাউ বেশি। আমরা সবে তোরে মাফ করি দিলাম, আল্লায় তোরে মাফ করতা। আর চলো বা সবে আমরা দাফন কাফনর ব্যবস্থা করি। বুঝছো? চলো, চলো।